আর একটা দুঃখদ ঘটনা যে ধিরাই বাগান কের সামনে মেন রোড কের কিনার में আগে একবার হয়ে রহে এই ঘটনাটা যে এই ব্রিজ আগে দিকে আহে, ও ব্রিজ কের সামনে একটা ওয়ালি ফেকাল রহে। আর এখন আর একটা ঘটনা, এইঠিনটা একটা পোয়ালি আরো আহে। পুলিশ প্রশাসন আহেন, কি ডিসাইড লেবেন দেখবই। তো বহুত আদমি এখন আইছে এখান देख पड़ा था, आय आय के जात हैं। यहाँ कार्टून के भीतर में है छुआटा। राइते के घटना लगे এটা। यहाँ বহুত আদমি আহেন। এটা লাগায় দুইটা হলে, হ্যাঁ, দুইটা হয়ে গেলে এটা লাগায়। একটা আগে দিকে তোর জুলিয়া দলংকের সামনে ফেকাল রহে, আর এখান এইটা তোর ধিরাই বাগানকের কবরস্থানকে থোড়া সামনে। তো আদমি গিলা I के যায় এখান, আর পুলিশ প্রশাসন গিলা আহেন, দেখে পারা থা কি ডিসাইড লেবেন, কি হই ওগুলা আগে দিকে দেখাটা যে মাঝে এরকম কারেন্ট মান কিলে তবে छुआ करे खोजन, ओकर से भाल रहे जे नहीं करते मेहनत। এরকম রাস্তা কিনার में দেখ কম দুঃখদ কথা। ওই যাচ্ছে। এটা হলে তিনবার, তিনটা তিনটা এটা লাগাই, এটা দুইটা আর একটা তো হুয়া লাস্ট একটা পড়াল রহে, এটা মিলাই গে তিনবার হলে। আজি তক পুলিশ আসতে আহেন, কিন্তু কোনো কোনো পরীক্ষা করে কে লাভ নাই, কুছু নাই খে। এই যে মোর বাইদ আহে সামনে, মুই বলতে আহি কোনো পরীক্ষা করতে কে নাই পারিহেন। আজি তিনটা হলে কিটা লাগাই কোনো প্রমাণ দেখাতে নাই পারিহেন। খালি আসেন গাড়ি লেকে যে মুই পুলিশ লাগি, হেন লাগি, তেন লাগি বলিকে। মুই আদিবাসী সে বলছি যে কিন্তু কোনো করিকে পরীক্ষা দেখাতে নাই পারিহেন। তো ভাইটা বলত হে যে এতনা দিন লে পুলিশ গিলা, এগুলা তিনটা ঘটনা হলে এখন তক লে কোনো নাই নাই করছি। খালি আসেন আর দেখেন, পোস্টমর্টম করেন না কি করেন, ওখার পিছে আর কোনো রিপ্লাই নাই, এরকম বলল হতে। তো তোদের কি রায় আহে, কমেন্ট में जरूर बताओ।